낭만 대통령의 문학 토크 시간입니다. 바르클레스 대프라인 여러분 안녕하세요. 낭만 대통령의 문학 토크 시간입니다. 낭만 대통령의 문학 토크는 맞춤법 띄어쓰기 우리말 코너, 글 교정 코너, 표현기법 명작 감상 코너로 이어집니다. 네, 오늘도 소크라테스 이야기입니다. 하루는 소크라테스가 부자 손님들을 집으로 초대했습니다. 예상대로 그 아내인 크산티페가 투덜거리기 시작합니다. 대접할 것이 아무것도 없어서 사람들에게 부끄럽기 짝이 없어요. 그러자 남편인 소크라테스가 아주 부드러운 목소리로 이렇게 위로의 말을 해주었습니다. 염려 말아요. 그들이 이치를 아는 사나이들이라면 그걸 참아줄 것이고, 만일 시시한 친구들이라면 그런 녀석들에게는 그렇게 신경 쓸 필요조차도 없으니까요. 네. 자, 소크라테스 답습니다. 네. 자, 맞춤법 띄어쓰기 우리말 코너입니다. 자, 눈치 보다, 눈치 보다, 눈치 보다, 눈치 보다, 눈치 보이다, 눈치 보이다, 눈치 보이다, 눈치 빠르다, 눈치 살피다, 눈치 없다, 눈치 없다, 눈치 채다, 눈치 채다, 눈치 코치 모르다, 눈치 코치 없다, 눈치 없다, 눈치 빠, 눈치 빠, 눈치 빠, 눈치 빠, 눈치 빠, 눈치 띄고 보다, 눈치 띄고 보이다, 눈치 띄고 보이다, 눈치 띄고 빠르다, 눈치 띄고 살피다, 눈치 없다 한다는, 눈치 채다 한다는, 눈치 코치 띄고 모르다, 눈치 코치 띄고 없다, 눈치 빡, 눈치 빡 띄고 먹다, 자, 맞춤법 띄어쓰기 우리말 코너였습니다. 다음 코너는 글 교정 코너입니다. 마음은 청춘이요. 마음은 청춘. 아, 뒷가시네요. 자, 뒷가시입니다. 요거예요. 마음은 청춘이요. 늙고 검버섯 핀 황혼길, 깊이 숨겨둔 순정, 활짝 피어낸 꿈같은 사랑꽃. 오, 오. 꿈같은 사랑꽃. 네, 재밌네요. 재밌어요. 마음은 청춘이요. 제목도 괜찮은 것 같은데. 늙고 검버섯 핀 황혼길, 깊이 숨겨둔 순정, 활짝 펴낸 꿈같은 패브릭과 펴낸 사랑꽃. 이렇게 늙고 검버섯 핀 황혼길, 깊이 숨겨둔 순정, 활짝 펴낸, 깊이 숨겨둔 순정이, 순정이 활짝 펴낸 사랑꽃. 괜찮죠? 이렇게. 네? 마음은 청춘. 어울림. 늙고 검버섯 핀 황혼길, 깊이 숨겨둔, 깊숙이 숨겨둔, 깊이 숨겨둔, 깊숙이 숨겨둔, 깊숙이 숨겨둔, 깊숙이 숨겨둔, 가슴 깊이가, 가슴 깊이, 가슴 깊이 숨겨둔 순정이 활짝 피어낸 사랑꽃. 괜찮죠? 예. 괜찮은 것 같습니다. 가슴앓이요. 가슴앓이 한 단어죠. 시조예요. 아, 시조.
수저는 부치는 게 나아요. 예. 자, 활짝 핀 코스모스 들 역, 역은 키역이 있어요, 키역. 향기 띄고 찾고, 알라리 연걸어간 알밤들, 응? 알밤들 가을 찾아, 가을 찾아, 가을 찾아, 보랏빛, 보랏빛은 사시옷 있어요. 보랏빛, 보랏빛 구절초밭에 칭얼대는, 칭얼대는 내 사랑, 칭얼대는 첫사랑 하든가. 예? 예? 자, 이건데요. 동백꽃인데? 동백꽃인데? 가스마리. 가스마리 붙여주고요. 가스마리. 코스모스가 왜 나와? 활짝 핀 코스모스 들녘에. 이게 뭐야? 이게 동백꽃인데? 활짝 핀 코스모스 들녘에 향기 찾고, 알라리 연걸어간 알밤들 가을 찾아. 아, 이게 시조, 요거 아니구나. 시조, 그냥 시조구나. 코스모스 피, 활짝 핀 코스모스 들녘에 향기 찾고, 알라리 연걸어간 알밤들 가을 찾아. 보랏빛 그줄초밭에 칭얼대는 첫사랑. 내 사랑? 칭얼대는 첫사랑. 응? 활짝 핀 코스모스 들녘에 들녘에 향기 가득, 향기 가득 알라리 연걸어간 추억들, 어? 추억들 가을 찾아 보랏빛 구절초밭에 칭얼대는 첫사랑. 좋죠? 네. 괜찮은데? 잡초요. 잡초. 잡초. 소리님의 잡초. 연두빛 차르르 호리호리한 자태 뽐내며 보란듯이 치켜든 얼굴 하나. 치켜든 얼굴 하나? 하얀 미소로 도발한다. 붉은 장화 꽃단장하고 넓은 차양 아래 무장 붙여져요. 무장한 띠고채 목장갑 단단히 조인다. 가녀린 허리 담싹 쥐고 어르고 달래며 이리저리 흔들어도 요지부동. 당황한 입술 꾹 물고 셀쭉한 눈꼬리 잡아당기다 한다. 잡아당기니 베베 꼬인 미소 한 자락 슬쩍 흘린다. 허르르 달아오르는 민망함 굳게 닫힌 흙 거칠게 열어젖히고 질긴 발가락 움켜진다. 질긴 발가락이 좀 이상하다. 거칠게 열어젖히고 어? 질긴 발가락이 좀 그래. 뽀얀 발가락 아니야? 응? 뽀얀 발가락 아니야? 질긴 발가락이야? 뽀얀 발가락. 뽀얀 발가락. 발칙한 것, 앙담은 이 사이로 빠져나오다. 빠져나오는 신음. 뒤로 나자빠진 소나기에 걸려 나온 오기 하나. 이렇게 했는데요. 자, 잡초요. 잡초. 연두빛 자르르 허리오리한 자태 뽐내며 불안듯이 치켜든 모습 하나, 얼굴 하나, 하얀 미소로 보란듯이 치켜든 하얀 미소. 어? 보란듯이 치켜든 하얀 미소. 이래 되고, 하얀 미소. 붉은 장화 꽃단장하고, 넓은 차양 아래 무장한 채, 목장갑
단단히 조인다. 가녀린 허리 담싹지고 어르고 달래며 이리저리 흔들어도 요지부도 당황한 입술 꾹 물고 실쭉한 눈꼬리 잡아당기니 베베 꼬인 미소 한 자락 슬쩍 흘린다. 화르르 달아오르는 민망함 굳게 닫힌 흙 거칠게 열어젖히고 뽀얀 발가락 움켜친다. 발칙한 것 앙다무니 사이로 빠져나오는 신음 뒤로 나자빠진 소나기에 걸려나온 오기 하나. 오, 좋아요. 잘 쓰네요. 예, 잘 쓰고 있습니다. 그리우며 영권님의 그리움. 붉은 카펫 깔고서 우는 가슴 설렘의 향기. 붉은 카펫 깔고서 설렘의 향기. 그냥 우는 가슴으로 하지 말고 붉은 카펫 깔고서 설렘의 향기. 님 곁으로 마구 달린다. 이러면 되잖아. 아까 그거 같은 이거. 그리움 연꽃 붉은 카펫 깔고서 설렘의 향기 님 곁으로 마구 달린다. 됐죠? 자, 굳은 살이요? 뒷가신가요? 굳은 살이라고? 휘도록 짊어진 채 뿌리에서 숨을 살던 거중만이 외로운 어느 산의 뒤꿈치? 외로운 만큼 거친, 숨어 살던 외로움 만큼 거친 어느 산의 뒤꿈치. 이게 더 낫지 않을까? 이건데. 이야, 멋지네요. 굳은 살, 미풍, 휘도록 짊어진 채 뿌리에서 숨어 살던 외로움만큼 거친 어느 산의 뒤꿈치. 괜찮죠? 미풍님이 뒷가시의 매력을 알아요. 예. 굳은 살, 미풍, 휘도록 짊어진 채 뿌리에서 숨어 살던 외로움만큼 거친 어느 산의 뒤꿈치. 좋죠? 예, 예, 아, 소정선 님이 뒷가시의 매력을 알아요. 예, 여러분. 영권님, 뒷가시 멋져요. 아, 송호님, 줄리님, 안녕하세요. 세실리아님, 영권님, 안녕하세요. 아정님, 네, 모두 반가워요. 영권님, 줄리님, 안녕하세요. 반가워요. 줄리님, 네, 반가워요. 시심, 시조시심, 좋아요. 영권님, 동백꽃, 영꽃, 동백호 영코커예요. 알아요. 네, 송원님 시시 멋집니다. 세실리아님 가스마리 시조 시심 좋아요. 네, 영권님 시조 시심 좋아요. 영권님 잡초보다 풀꽃이 어울리겠어요. 멋져요. 네, 세실리아님 잡초 시심 멋져요. 아정님 잡초 시심 멋져요. 줄리님 그리움 뒷가시 멋져요. 영권님 교수님 교정 감사합니다. 세실리아님 그리움 시심 멋져요. 영권님 줄리님 격려 감사합니다. 네, 세실리아님 격려 고맙습니다. 아정님 뒷가시 착상이 멋져요. 줄리님 굳은 살 뒷가시 사진 멋져요. 세실리아님 미풍님 시심 부럽네요. 네, 소정이님 교수님 문어님들 반갑습니다. 네. 자. 자, 이번에는, 아, 송호님의 이순신 장군이요. 이순신 장군. 그 이름 귓가에 스치기만 해도 살결이 쭈빛 서는 살결이 좁혀서 머리 머리칼이 좁혀서인가 아니고
솜털이 좀 비싸는 솜털. 살결이 숲비선 거 아니지? 솜털이 좁히서는 강렬함에 머리 숙여지고 장군의 칼자루에 담긴 나라 사랑에 지금도 그 여운 온누리에 새겨지고 있다. 남아로 서입니다. 서. 자격을 말할 때. 남아로 서. 한 생의 길 걸을 때 구덩이 같은 암울한 피바람 견뎌야 하고 탈 뒤집어쓴 놀이패들의 광대에 눈속임을 받았던 그 심정. 눈앞에 붙여도 되죠? 눈앞에 보이는데, 갈 수 없고, 꿈속에서 달리하는데, 적토마가 쓰러지는 악몽. 벌떡 일어나 밖을 보니, 소나기가 쏟아지고, 들리는 함성은 외놈들의 소리뿐 소리 질러 잠에 취한 군졸들을 불러 깨우는데 새벽 수탁 오는 소리에 날이 밝아오고서야 제자리에 모여든다. 전쟁 중에도 출세하리는 쭉정이들. 허리가 골마 터지는데도 먹어치우는 돼지처럼 어수선한 거리에 장애물 되어 나뒹굴고 무너지는 한반도의 그림자 한반도 무너지는 한반도의 그림자 드리운다. 이 한 몸 필요한 나라에 바쳐 후손들의 눈물이 흐르지 않게 하려는 그 고운 마음 가시면서도 떠나면서까지 몰래 가려 했던 그 충심 오늘도 이곳 현충원에 서 있다. 이에 시어투게 그 충심 오늘도 그 충효 충심 오늘도 이곳 현충원에 서 있다. 됐죠? 자, 물 흐르듯 잘 썼습니다. 네. 이순신 장군 송원 그 이름 귓가에 스치기만 해도 솜털이 쭈빛 서는 강렬함에 머리 숙여지고 장군의 칼자루에 담긴 나라 사랑에 지금도 그 여운 온누리에 새겨지고 있다. 남아로서 한 생의 길 걸을 때 구덩이 같은 암울한 피바람 견뎌야 하고 탈을 뒤집어 쓴 놀이패들의 광대에 눈속임을 받았던 그 심정. 눈앞에 보이는데 갈 수 없고 꿈속에서 달리하는데 적토마가 쓰러지는 악몽. 벌떡 일어나 밖을 보니 소나기가 쏟아지고 들리는 함성은 외놈들의 소리뿐. 소리 질러 잠에 취한 군졸들 불러 깨우는데 새벽 수탁 우는 소리에 날이 밝아오고서야 제자리에 모여든다. 전쟁 중에도 출세하려는 쪽정이들. 허리가 골마 터지는데도 먹어치우는 돼지처럼 어수선한 거리에 장애물 되어 나뒹굴고 무너지는 한반도에 그림자 드리운다. 이 한 몸 필요한 나라에 바쳐 후손들의 눈물이 흐르지 않게 하려는 그 고마 떠나면서까지 몰래 가려했던 그 충심. 오늘도 이곳 현충원에 서 있다. 네, 좋습니다.
사랑의 미완성이요. 사랑의 미완성. 사랑의 미완성. 동박새 같은 그 남자. 그 남자. 사랑했다. 그 남자. 그 남자 사랑했다. 동박새 날고 있는 잿빛 대기 속 두꺼운 생각이 망각의 바다로 가을 늦도록 저물어 가는 곳 마을 어귀에선 바람이 찼는지 소리에 젖은 나뭇잎 늪속 깊은 무덤을 만들고 못다한 말이 넘실대는 땅끝 송지 바다엔 그대가 남긴 음울한 노래로 길을 덮을 듯 물들어 피는 동백꽃 나는 한때 동박새 같은 그 남자를 사랑했다. 이러면 되죠. 사랑의 미완성이요. 사랑의 미완성. 사랑의 미완성. 왜 꼭 이렇게 부제를 다네요? 부제 다는 습관이 있어요. 부제 없이 되도록 하세요. 부제 달지 말어. 하늘 끝에 아득이 흩어졌어도 버리지 못한 기억이야. 추억 아니고 추억들. 허공에 산수와 그려 물 그늘로 다시 서리. 숨바꼭질했던 수많은 날들. 일생에 현 하나 골라 같은 소리만 내리 이러면 되죠. 다 했어요? 다 했어? 벌써 다 했어? 다 했다는데? 다 했다는데요? 다 했대요. 네. 줄리님, 굳은 살 뒷가시 사진 멋져요. 세실리아님, 미풍님, 시신 부럽네요. 소정이님, 문호님들, 교수님, 문호님, 반갑습니다. 영권님, 배움합니다. 우와, 멋지네요, 미풍님. 송호님, 시신 멋집니다. 줄리님, 이순신 장군, 애국 시심 시어 멋져요. 네, 세실리아님, 이순신 장군의 애국심 돋보여요. 아정님, 이순신 시 수고하셨어요. 송호님, 교정 감사합니다. 용권님, 구체적인 충심 묘사 멋져요. 짝짝짝. 송호님, 격려 감사합니다. 용권님, 오늘도 버퍼링이 심해요. 세실리아님, 사랑의 미완성, 시심, 다양하게 묘사한 점 멋져요. 줄리님, 시심 시어 멋져요. 송호님, 디카시 시심 멋져요. 용권님, 시심 멋져요. 미풍님 늦게 왔는데요. 끝났네요. 끝났슈. 네, 여러분 채팅창 게시판 그리고 카톡에 보낸 작품 중에 교정 안 한 작품이 있다 2번, 교정 다 했다 1번. 네, 올려주시기 바랍니다. 자, 경인일보 신춘문예 당선작 해바라기입니다. 해바라기. 세실리아님 다 했다고요. 아정님 다 했다고요. 줄리님 다 했다고요. 송호님 다 했다고요. 영권님 다 했다고요. 소정이님 교수님 수고하셨습니다. 1번이나 해. 1번. 소정이님 1번. 네, 다 했답니다. 자, 경인일보 신춘문예 당선작 해바라기 읽어드리겠습니다. 박명옥 시인의 것입니다. 해바라기. 하루 종일 햇볕이 놀다 간 자리, 발자국처럼 시린 꽃잎,
사다리 타고 내려온다. 문을 열면 마당 한가득 벌어진 해바라기. 긴 그림자 안방까지 들어와 잠을 자기도 하듯 낮 동안 키웠던 몸이 뜨거웠다. 제 열망에 사로잡혀 눈을 떼지 못했던 그 높이. 푸른 하늘 진무르게 고개 들었던 목덜미에서 푸르고 넓은 대지가 떠내려갔다. 온 힘을 다해 긴 터널을 통과했던 물방울들이 둥지를 틀고 소란스럽게 몸 흔드는 날은 제가 감당하기 힘든 큰 꽃을 피우기 위해 노랗고 긴 손가락을 펴고 있었다. 한 줌의 햇살 같기도 하던 노란 꽃을 불어넣고 앞마당을 달빛같이 채우던 그림자를 딛고 나는 자랐다. 그 작은 씨앗 속에서 고인처럼 솟아오르던 희망의 줄기를 붙잡고 너무 느리게 자라는 내 키를 기대면 기차 소리처럼 다가오던 먼 미래 잘 익은 태양을 가득 싣고 불 꺼진 간이역마다 해바라기 같은 등을 매달고 천천히 달려오던 녹색의 터널에 웅크리고 앉아 천천히 기다리는 법을 배웠다. 해 그림자 길게 모래알을 흘려놓고 가던 여름철마다 사다리 타고 올라가 해바라기 속에 씨앗처럼 많은 집을 지어놓고 햇살을 파먹던 그 높이 녹색의 터널은 길고 지루한 여행이었다. 와, 이렇게 해서 자 신춘문에 당선됐네요. 네. 자, 평택사랑 백일장 수상작 약속을 읽어드리고 마무리하겠습니다. 자, 음악 나와주세요. 평택사랑 백일장 수상작 약속 박덕은 밋밋한 나무판에서 밋밋한 나무판에서 마지막까지 조각도 놓지 않고 새를 불러오기 위해 자신과의 언약 지켜내는 것 그게 어디 쉬운 일이던가. 계속되는 우기로 무너진 20대의 불기둥 다시 세우기 위해 어제 붙들려 있던 발자국들을 깎아낸다. 나무의 속살로 비집고 들어가 나무가 되기까지 버텨온 땅을 쓰러뜨리며 두려움이 안쪽으로 흘러들지 않도록 대담하게 파낸다. 찬 이마 허공에 뉘며 모든 걸 놓고 싶은 유혹의 밤들 비집고 들어오기 전에 윤곽을 점점 더 뚜렷해지게 한다. 둔탁한 잠 꺼끌꺼끌 밀어내며 절박한 다짐인 듯 바람소리 새겨넣자 새의 심장이 따뜻하게 깨어난다. 마침내 작고 여린 깃털에 손끝 떨리는 생기가 돌자 추운 나뭇가지 박차고 새 한 마리 유유히 날아오른다. 자, 오늘은 여기까지 하고 마무리하도록 하겠습니다. 네, 여러분 건강하시고 행복하세요. 저는 내일 청주 미술관 개인 전시회 작품 배치하러 갑니다. 새벽에 갑니다. 네. 저는 내일 새벽 일찍 청주로 가서 제 차에 가득 실은 그림을 청주 미술관에 배치하고 오겠습니다. 네, 여러분 편안한 밤 보내시고 행복하세요. 그리고 127세까지 건강하시고 그리고 3년 내에 꼭 재산이 3배 이상 늘어날 겨 그리고 올해 내 전국구문학상 두세 개 이상 꼭 받게 될 겸 있습니다. 마무리로 낭만 대통령의 작곡 두 곡 들려드리면서 오늘 마무리 하도록 하겠습니다. 나보쇼. 네, 나보쇼.